마을 주민들 말에 의하면은 그 TV에 나왔는데 수심이 40m래. 아, 엄청 깊네. 계곡인데 근데 그 말이 안 되는 것 같아. 4마리. 내가 가보긴 했는데 거기 들어가 보진 않았거든. 아마 들어가면 한 4, 5m 될 거야 아마. 여기 잘 나온다. 맞네 여기. 여기 내려가 보자. 하니까 그냥 혼자서 지금. 이런 거 갖다가 이렇게 맛있어? 태풍과 장마유로 연일 폭양이 장렬하는 그야말로 여름입니다. 바이크를 구입하고 나서 줄곧 비가 내렸기 때문에 본네빌과의 투어는 오늘이 처음이에요. 낯을 많이 가리는 건 사람뿐만이 아니라 바이크에게도 똑같다는 생각이 아침부터 운동 갔다 온 거야? 그럼 아침 움직여야지 안 덥지. 중간에 딱 좋네. 사람도 없고. 역시 마라톤은 틀려. 깊어 보이냐? 이런 건 깊어 보여. 40m까지 안 될 것 같고, 그냥 10m는 될 것 같은데? 40m. 40m는 내가 봐도 뻥이야. 거기 그 구조가 40m 나갈 수가 없어. 깊어봐야 7, 8m. 인터넷에서는 40m라고 나와 있는데 참. 아니야. 이따 한번 들어가 봐야지. 아침 먹자. 저번에 못해. 응? 이름만 갖고 산다는지 이거랑 똑같은 거야. 선별장이야. 나 진상 갈 때 진짜 요거보다 작은 배낭 메고 가. 종주할 때. 이거보다 작은 가방. 마라톤은 틀려 진짜. 허리가 풀려고 나서 엄청 빨리 해박한 거야. 내 짐까지 다 들어주고. 야, 예전에 철계단이 없었는데 생겼네.
여기 얼음골이네. 시원한 바람. 여기 애들 여기 있는 거예요, 여기도. 그냥 그냥. 이거 못 남아라도. 아.